గురక. చాలామందిలో గురక దీర్ఘకాలిక రుగ్మతగా వేధిస్తుంటుంది. శ్వాస నుంచి వచ్చే ఈ శబ్దానికి పక్కనుండేవాళ్లు సైతం ఉలిక్కిపడుతుంటారు. ఇక గురక బాధితులు రాత్రివేళల్లో ఒక్కసారి శ్వాస సరిగ్గా ఆడక లేచి కూచుంటారు. దీనివల్ల నిద్రలేమితో బాధపడాల్సి వస్తుంది. చివరికిది గుండె జబ్బులకు కూడా దారితీయవచ్చని హెచ్చరిస్తున్నారు వైద్య నిపుణులు. అందుకే దీనికి సరైన సమయంలో చికిత్స చేయించుకోవాలంటూ సూచిస్తున్నారు. ఎందుకిలా? ముక్కు నుంచి గొంతు వరకు ఉండే గాలిమార్గం చుట్టూ ఉండే కణజాలం పెరిగిపోతుంది. దీంతో శ్వాస తీసుకున్నప్పుడు గాలి లోనికి వెళ్లే దారి సన్నబడి ఆ కణజాలంలో పుట్టే వైబ్రేషన్స్తోనే గురక శబ్దం వస్తుంది. మొదట్లో ఇది సాధారణ గురకగా ఉండి పక్కన నిద్రిస్తున్న వారికి ఇబ్బందిగా ఉంటుంది. తీవ్రత పెరిగే కొద్దీ ఇది అబ్స్ట్రక్టివ్ స్లీప్ యాస్నియా ఓఎస్ఏగా మారుతుంది. దీని ప్రభావంతో శ్వాస ఆడకపోవడం, నిద్ర మధ్యలో లేవాల్సి రావటం వంటివి జరుగుతాయి. దీంతో నిద్రలేమి బారిన పడే అవకాశం ఉంది. నిద్రలేమితో. రాత్రివేళ నిద్రలేమితో పగలు నిద్రపోవాలనిపిస్తుంది. చేసే పనిమీద ధ్యాస తగ్గుతుంది. మతిమరుపు ఎక్కువ కావడం, ముభావంగా ఉండడం, బరువు పెరిగిపోవడం, డిప్రెషన్కు గురి కావడం, రోగనిరోధక శక్తి తగ్గిపోవడం వంటివి చోటు చేసుకుంటాయి. దీని ద్వారా గుండె సంబంధ జబ్బులు రావడం, లైంగికాసక్తి కూడా తగ్గిపోవడం జరుగుతుంది. గురకను తగ్గించుకునే మార్గాలు: నిత్యం వాకింగ్, జాగింగ్, స్విమ్మింగ్ వంటి వ్యాయామాలు చేయడం ద్వారా బరువు తగ్గించుకోవాలి. బరువు తగ్గితే కొంతమందిలో గురక దానంతట అదే తగ్గిపోతుంది. తగ్గకపోతే కొన్ని ఆపరేషన్లు చేయడం ద్వారా దీన్ని తగ్గించవచ్చు. ముక్కులో గాలి మార్గానికి ఇరువైపులా ఎక్కువగా ఉండే కణజాలాన్ని తొలగించడం ద్వారా గురకను నియంత్రించవచ్చు. నిద్రపోయే ముందు వెల్లకిలా కాకుండా కాస్త పక్కకు తిరిగి నిద్రించాలి. కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ సిపిఏపి ద్వారా చాలామందిలో గురక పూర్తిగా తగ్గిపోతుంది. ఈ యంత్రం మార్కెట్లో 35,000 నుంచి 55,000 వరకు దొరుకుతుంది. సిపిఏపి మిషన్కుండే మాస్క్ ముఖానికి అమర్చుకుని పడుకోవడం ద్వారా ఎక్కువ ఒత్తిడితో గాలిని ముక్కులోకి పంపి గాలిమార్గం చుట్టూ ఉండే కణజాలం గాలిమార్గం మూసుకోకుండా నియంత్రిస్తుంది. స్లీప్ ల్యాబ్స్ పాలిసోమోగ్రఫీ. రోగి గురకకు సంబంధించిన పూర్తి వివరాలు పిఎస్జి ద్వారా తెలుస్తుంది. అయితే స్లీప్ ల్యాబ్లో ఓ రాత్రి నిద్రించాల్సి ఉంటుంది. రోగికి రకరకాల వైద్య పరికరాలు అమర్చిన తరువాత అతను నిద్రకు ఉపక్రమిస్తాడు. నిద్రలో అతని మెదడు, గుండె, కనుగుడ్ల కదలికలు, కండరాల కదలికలు, రక్తంలో ఆక్సిజన్ శాతం వంటివి తెల్లవారే వరకు రికార్డ్ చేయబడతాయి. తద్వారా రోగి గురకను పోగొట్టే మందులు లేదా ఆపరేషన్ నిర్వహిస్తారు. దీన్ని స్లీప్ స్టడీ అని కూడా పిలుస్తారు. గురక నియంత్రణకు చేసే ఆపరేషన్లు. ముక్కు నుంచి గొంతు వరకు గురక వస్తున్న ప్రాంతాన్ని బట్టి రకరకాల ఆపరేషన్లు అందుబాటులో ఉన్నాయి. అవి టాన్సిలెక్టమీ, అడినాయిడెక్టమీ, లేజర్ అసిస్టెంట్ యువులో పలటోప్లాస్టీ, రేడియో ఫ్రీక్వెన్సీ పలటోప్లాస్టీ. ముందుగా రోగికి సిటీ స్కాన్, పోలియోగ్రఫీ, ఇతర పరీక్షలు చేసి వారికి ఈ పేర్కొన్న ఆపరేషన్లలో ఏది సరైందో గుర్తించి దాన్ని నిర్వహిస్తారు. చూశారుగా మరి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ కొట్టి షేర్ చేయండి. మరిన్ని వీడియోస్ చూడ్డానికి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.